హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు మనం పే బ్యాక్ టు గేమ్ని ఆడబోతున్నాం. సో లెట్స్ రెడీ టు ద గేమ్. మీరు కూడా ఈ గేమ్ని ఎక్కించుకోవాలనుకుంటే ప్లే స్టోర్లోకి వెళ్ళి సెర్చ్కి వెళ్ళి పే బ్యాక్ టు అని గేమ్ కొడితే వచ్చుద్ది. ఇన్స్టాల్ చేసుకోండి, అలాగే ఆడుకోండి. సో నేను ఫస్ట్ లెవెల్ నుంచి ఆడబోతున్నాను. సో ప్లే నొక్కాను, క్యాంపెయిన్, క్రూక్. సో ఫస్ట్ ఇదిగోండి, 1 man ఆర్మీ. యూజ్ యువర్ ట్యాంక్ టు obliterate యువర్ అపోనెంట్స్. అంటే మనం వేరే వాళ్ళని చంపాలి. మనకి ఒక ట్యాంక్ ఇస్తారు, ఆర్మీ ట్యాంక్. చూసారుగా, ఇదిగోండి ఫ్రెండ్స్ ఎలా ఉందో. ఇది ట్యాంకు, మనం చంపాలి దీనిలో ఉన్న వాళ్ళని. సో ఫ్రెండ్స్, నేనైతే బాగా ట్రై చేస్తున్నాను, విన్ అవ్వాలని అనుకుంటున్నాను నేను కూడా. ఎస్, 2 kills. నెక్స్ట్ నా దగ్గరికే వస్తున్నారు. రానిండి, ఒక్కొక్కడిని. అయిపోయాడు ఒక్కొక్కడు. చూసారు కదా ఫ్రెండ్స్, ఒక్కొక్కడిని వేసేయడమే. గేమ్ ఉండదు మనకి, మన గేమే ఇది. సో ఫ్రెండ్స్, మనల్ని కాలుస్తున్నారు. వెయ్యకపోతే వదలరు, మన దగ్గరికి వస్తారు అందరు. ఇదిగోండి, ఇక్కడొకడు. ఇంకా ఎటు మనకి మ్యాప్లో చూపిస్తారు ఫ్రెండ్స్. ఇదిగోండి, వెనకాల ఒకడు వచ్చాడు. అవుట్ అవ్వలేదు. సో మనమైతే కాస్త ముందుకు వెళ్దాము. వెళ్ళి ఇదిగోండి, ఇక్కడ వీళ్ళని వేసేద్దాం లైన్గా. సో ఫ్రెండ్స్, నేనైతే బాగా ట్రై చేస్తున్నాను. ఎస్, ఈ గేమ్ అయితే పూర్తయింది. 3 stars వచ్చాయి. సో ఫ్రెండ్స్, ఈ గేమ్ కనుక మీకు నచ్చినట్టయితే మీరు ఎక్కించుకోండి. అలాగే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం బాగా చేయండి. సో ఫ్రెండ్స్, ఇవాల్టి గేమ్ ప్లే 1. రేపు మళ్ళీ 2వ గేమ్ ప్లేతో మళ్ళీ మీ ముందుకు వస్తాడు మాటూరి కుటుంబరావు. సో ఫ్రెండ్స్, మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. దాని పక్కనే ఉన్న గంట బిల్ని సెలెక్ట్ మాత్రం తప్పనిసరిగా చేయండి. ఓకే ఫ్రెండ్స్, సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.